자, 오늘은 제주도 제주시 2도 2동 올리브나인 뷔페에 나와 있습니다. 여기가 2도 2동 연북로 596번지입니다. 영지중학교 바로 정문 앞에 있습니다. 정문 앞에 있어가지고 참나무 숯불 장작 바베큐라고 해서 참나무 숯불 장작 바베큐 샐러드바 올리브나인 뷔페입니다. 이렇게 해서 저희 유니콘 시스템과 MOU를 체결하고 유니콘 참나무 숯불 장작 바베큐를 설치하고 제반 시설과 장비를 구축해가지고 그랜드 오프닝을 앞두고 있다는 소식을 여러분들한테 전해드릴 수가 있게 됐습니다. 자, 여기는 유니콘 시스템 시차 대표입니다. 자, 이쪽으로 보시게 되면은 지금 어두워서 그러는데 이렇게 지금 연북로 길이 보이고 이렇게 올리브나인 뷔페가 보이는 걸 볼 수가 있겠습니다. 안쪽으로 한번 들어가 보실까요? 자, 안쪽으로 이렇게 들어오시게 되면은 이렇게 유니콘 참나무 장작 바베큐 유니콘 참나무 장작 바베큐 오븐기가 이렇게 세팅이 되어 있는 걸 볼 수가 있겠습니다. 이렇게 보면 하부에는 참나무 장작실이 있고 2층에가 이렇게 오븐기가 되어 있는 걸 볼 수가 있겠습니다. 좀 더 가까이 보시게 되면은 이렇게 직화구이 시스템 전문회차 유니콘 시스템이라고 해서 이렇게 되어 있고 디지털 온도계가 되어 있고 그 다음에 회전 램프, 할로겐 램프 등 각종 이렇게 시스템이 전자 조절 램프가 이렇게 되어 있는 걸 볼 수가 있겠습니다. 그렇게 해서 여기다가는 뭐 요즘에 유행하는 통닭 참나무 장작 통닭이랄지 그 다음에 통삼겹살 훈제 바베큐 삼겹살 요즘에 이제 이렇게 보면은 텍사스 바베큐라고 해서 풀드포크랄지 브리스킷 바베큐, 뭐 살치살, 소고기 살치살이랄지 이런 부위를 이용해서 여러가지 텍사스 바베큐를 하는 동영상들이 많이 올라져 있는데 우리 유니콘 참나무 장작 바베큐를 이용해서 이러한 슬로우 푸드, 슬로우하고 로우, 슬로우하고 로우가 이렇게 텍사스 바베큐의 근본이라고 할 수가 있죠. 그렇게 해서 유니콘 이러한 참나무 장작 바베큐를 이용해서 그러한 풀드포크랄지 그 다음에 브리스킷 바베큐 텍사스 바베큐를 실현할 수 있다는 것을 여러분들한테 전해드릴 수가 있게 되었습니다. 그렇게 해서 내일 12월 13일 날 그랜드 오프닝을 앞두고 이렇게 해서 이게 비행기로 저희가 지금 급거 비행기로 공수를 해왔습니다. 비행기로 공수를 해서 이렇게 오늘 성공적으로 세팅을 하고 시연하는 장면까지 여러분들한테 소개해드리고자 합니다. 자, 여기는 제주도 제주시 2도 2동 영지중학교 바로 맞은편 앞에 있는 올리브나인 뷔페에서 유니콘 시스템의 신창호 대표입니다. 자, 여기는 제주도 제주시 2도 2동에 있는 올리브나인 뷔페 레스토랑에서 이렇게 지금 맛있는 통삼겹살 훈제 바베큐를 해가지고 지금 시식해오는 장면을 여러분들한테 보여주고 있습니다. 여기는 올리브나인인데 올리브나인은 제주 영지학교 바로 맞은편에 있습니다. 영지학교 정문 앞에 있는 올리브나인에서 이번에 새롭게 그랜드 오프닝을 앞두고 여러 스태프진 관계자들이 모여가지고 이렇게 통삼겹살 훈제 삼겹살 여기 지금 하시는 분이 저 특급 호텔에서 30여 년 동안 우리 셰프로 근무하신 우리 버지 두바이에서 30년 동안 셰프로 근무했다는 우리 형님께서 직접 셰프장님께서 했습니다. 칼솜씨가 아주 그냥 능숙능란하니 정말 30년 업력이 느껴집니다. 예, 좋습니다. 어떻습니까 질감이 형님? 딱 해보니까 셰프장님. 아유, 말이 필요 없네요. 예, 말이 필요 없습니다. 고기가 아주 한 30분 정도 한 것 같습니다. 우리가 지금 훈제 바베큐에다가 한 30분 정도 했는데 자동차 내비에 연북로 593번지 찍으면 됩니다. 제주에 오시면은 다 이제 내비가 있으니까 연북로 593번지를 찍고 오시면은 올리브나인 뷔페에서는 이렇게 훈제 삼겹살하고 그 다음에 통닭도 직접 드네요. 통닭, 그 다음에 등갈비 등 여러 가지 각종 메뉴를 무한 리필로 이렇게 제공을 예정이 있어갖고 내일 12월 13일 금요일 일단 가칭 그랜드 오프닝을 앞두고 있습니다. 이렇게 질감이 굉장히 죽여 보이네요. 자, 이 삼겹살은 형님 이게 지금 제주도산이죠? 네, 예. 제주도산입니다. 육지산이 아니고 제주도산. 금방 뚝딱 하니까 역시 속누님이 장난이 아닙니다. 야, 정말로 비주얼이 정말 좋아 보입니다. 이렇게 해서 호텔 경력 30년 경력의 여기 셰프장님께서 지금 훈제 삼겹살, 통삼겹살을 이렇게 정말 비주얼이 극강 비주얼을 보여주고 있네요. 슬라이스가 잘 해가지고 촉촉하니 제주도 특유 이러한 것을 극강 비주얼을 보여주고 있습니다.
이렇게 해서 이제 손님상에서도 테이블이 그 가스 로스터가 있습니다. 그래서 손님상에서는 따뜻하게 데펴 먹는 개념으로 그렇게 진행할 예정으로 되어 있습니다. 자, 여기는 제주도 제주시 2도 2동에 있는 올리브나인입니다. 제주 영지학교 바로 영지학교 정문 맞은편에 있어가지고 이렇게 되어 있습니다. 자동차 내비에 연북로 593번지를 찍으면 됩니다. 연북로 593번지를 찍으면 올리브나인 뷔페를 누구나 쉽게 찾아올 수가 있습니다. 대형 주차장이 되어 있고 안쪽으로는 단체석하고 소형 연회장 모임이 있어서 일시에 한 200명에서 300명까지도 커버를 할 수가 있다고 합니다. 굉장히 큰 대형 매장이 그랜드 오프닝을 앞두고 있습니다. 여기는 제주도 제주시 2도 2동에 있는 올리브나인 뷔페입니다. 자, 이렇게 해서 우리 이제 여러 관계자분들이 지금 모여가지고 시식회를 하고 있는데, 자, 우리 대표, 자, 우리 생활의 달인에 나오신 우리 셰프장님께서 한 말씀 하시죠. 자, 오늘 첫 시식회를 하는데, 자, 셰프장님 어떻습니까? 제가 지금까지 살면서 먹어본 고기 중에 최고 맛있는. 아, 짱이에요? 엄지척 네. 한번 해주시죠. 짱입니다. 짱입니다. 예, 고맙습니다. 자, 여기는 제주도 제주시 2도 2동 올리브나인 뷔페입니다. 자, 이렇게 해서 지금 유니콘 참숯 참나무 장작 그 훈연 바베큐기를 가지고 지금 임시적으로 얼른 지금 해가지고 요렇게 통삼겹살 바베큐를 지금 훈연 바베큐를 한 것을 이렇게 관계자분들이 한번 모여가지고 시식회를 먼저 한번 해봤습니다. 다 누구나 그러지 않습니까? 기계를 설치하면 제일로 먼저 그만한 효과가 나는가가 가장 궁금해하고 그렇게 되어 있습니다. 한번 안쪽 매장을 여러분들한테 보여주도록 하겠습니다. 자, 이렇게 보시게 되면은 테이블마다 이렇게 로스터가 세팅이 되어 있습니다. 로스터마다 이렇게 테이블마다 로스터가 세팅되어 있는 걸 볼 수가 있겠습니다. 안쪽으로 한번 들어가 보실까요? 자, 안쪽으로 들어왔습니다. 안쪽으로 들어오면 이렇게 대형 매장 메인홀이 있고 저 안쪽으로는 또 대소 연회장이 있는 걸 볼 수가 있겠습니다. 여기는 제주도 제주시 2도 2동 영지 중학교 앞에 있는 올리브나인 뷔페입니다. 올리브나인 뷔페. 자, 안쪽으로 오게 되면 또 이렇게 안쪽에도 대형 좌석이 이렇게 세팅되어 있는 것을 볼 수가 있겠습니다. 자, 요렇게 해서 뷔페 코너가 올리브나인 뷔페 레스토랑. 자, 올리브나인 뷔페 레스토랑 이렇게 되는 걸 볼 수가 있겠습니다. 자, 요렇게 보시게 되면 올리브나인 뷔페 레스토랑이라고 해서 표피물이 이렇게 크게 되어 있는 걸 볼 수가 있겠습니다. 자, 이렇게 해서 오늘은 제주도 제주시 2도 2동 자, 연북로 593번지 제주 영지학교 바로 정문 앞에 있습니다. 영지학교 바로 정문 앞에 그랜드 오프닝을 앞두고 있는 올리브나인에서 이렇게 통삼겹살 훈제 바베큐를 이렇게 하는 장면을 여러분들한테 소개해드렸습니다. 자, 여기는 유니콘 시스템 시차 대표였습니다. 자, 올리브나인 대박나시고 승승장구하기를 한번 기대해 마지 않습니다. 감사합니다. 자, 오늘은 제주도 제주시 2도 2동 올리브나인 뷔페에 나와 있습니다.